안녕하세요. 실시간을 켜본 집방입니다. 안녕하세요. 수박이 안녕. 별아 안녕. 나 믿지? 아, 그래, 복수하자. 그래요. 그래, 좋아. 이따가 복수 시간 기면 이러쿵저러쿵 구독해주세요. 이렇게 하자. 그럼 이따가 다시 켤게요. 켰어요. 맞아. 그래. 아무도 현재 아니라 미친 거야. 야, 너 우리 사이 이간이라니까 그렇구나. 증거를 네 목소리로 넣으면 당연히 밝히지. 야, 나 학교에 소문낼 거고 학폭위할 거고 자격 신고 차단 고시 실태보다 다 하고 학폭위를 하면 당연히 어머니한테 연락이 가겠지? 차단이야. 고맙고 감사해. 전 이만 꺼볼게요.